30초 만에 보는 골키퍼 장갑 핵심 리뷰. 자, 그럼 렛츠고. 글러브 바디는 요즘 보편적으로 쓰이는 네오프렌 소재가 사용되었습니다. 부드럽고 푹신하지만 통풍이 안 되는 게 단점입니다. 그 위에 펀칭존이 있는데요, 펀칭존에는 천연 라텍스가 사용되었습니다. 비거리 향상보다는 좀 충격 흡수에 중점을 둔 듯 보이네요. 가장 중요한 손바닥 라텍스는 롤시의 최고 등급인 그레이프 퓨전 레이텍스가 사용되었습니다. 수중전에 유리한 아쿠아 라텍스 베이스에 검정색 내구성 강화 라텍스와 하늘색의 끈적한 라텍스가 뿌려진 형태입니다. 끈적한 타입의 라텍스이며 프리워시를 하기 전에는 미끄러웠습니다. 손목 스트랩은 1단이며 천연 라텍스가 사용되었습니다. 내구성보다는 좀 착용감과 쿠셔닝을 중요시하려는 의도로 보이네요. 30초가 넘어버렸네요.